뭐야 여기가. 뭐야 안사님. 안사님. 착한 바람 안사님을 찾아 이동해야 돼. 차. 어딨냐? 어딨냐? 텔레파시 어딨나? 뭐지 텔레파시로 어디 있나? 현상하고 되나 보네. 나는 여기 엄청 커다란 미끄럼틀. 아주 커다란 미끄럼틀? 저거 조그맣게 보이는 거 저거 현상가? 현상야, 나 여기 위에 있어. 어딨지? 아니야. 바로 옆에 있는 검은색 미끄럼틀. 현상야. 이건가 보다. 현상아 이거 어딘데? 아야. 현상야. 어머. 현상야. 내가 돌아왔어. 예. 타러 가자. 좋은 생각이야. 이건 아닌 것 같아. 생각해보니까. 오씨 왜 이렇게 빨라? 이건 아닌 것 같아. 현서야. 야. 잠깐 바람. 가자. 오늘따라 운전 왜 이렇게 험하게. 잠깐 바람에 오늘따라 운전을 왜 이렇게 험하게 하는 거야 또. 왜 이렇게 험하게 운전을. 착한 바람, 나쁜 바람을 잡고 싶은 마음은 알겠지만 너무 과격하게 움직이진 말라고. 지금은 안산리를 찾아갖고 구출하는 게 제일 목적에 가깝다고. 당장은. 저기 있다. 야 무작정 그러지 말라니까. 착한 바람 저쪽으로 먼저 가봐. 뭐야? 어디서 오는 거야? 어머? 잠시만 아침이다. 우와. 현서야 이제 아침에 이제 손님들 없을 것 같은데? 하긴 여기 폐업한 지 오래됐잖아. 응? 잠시만. 일단 도망가는 게 좋다고 생각해. 착한 바람 가자. 아야. 잠깐만 그래 가자. 야야. 아프다. 야 잠깐 바람 나한테는 왜 이래? 착한 바람이 나쁜 바람을 잡을 생각에 신나서 그런가 보지. 잠깐 바람 아니 야야야야. 아니 잠깐 바람 그치. 아니 좀 거칠게 하지 말고 잠깐 바람아. 여기서 좀 쉬어야겠다. 현서야 정신 차려. 어머. 나 여기서 쉬고 있었지. 여기서 쉬면 어떡하니? 빨리 가자. 안수 언니 일부러 그러는 거니? 현서야 가자. 그래 가자. 오호. 아이 착한 바람 안 그래도 되는데. 뻑. 잠깐만 왜 나는 왜 안 해?
자전거야. 우주선으로 가서 아이고 착한 바람. 우주선으로 가서 상의해보자. 아, 야 이건 아니지. 아야, 내 머리. 야, 자 일단 여기서 상의해보자. 근데 있잖아, 이거라고. 일단 여기는 나쁜 바람이 막 들어오곤 하지 않을 거야. 뭐 우리가 사라진 줄 알거나 아니면 우리를 찾으러 다니겠지. 근데 나쁜 바람이 여기까지 오는 건 아니겠지? 에이 설마 여기까지 오겠어? 만약에 온다고 쳐도 이 전기랑 뭐 이런 걸 다 피해서 올 수 있을까? 내가 붙어있지 말자고 했지. 여기 중력이 이상하다고. 아무튼 말이야. 내가 그때부터 말했던 거는 착한 바람과 나쁜 바람을 밀착시키고 교섭시켜서 그러는 거라고 했지. 이게 잘 될지는 모르겠지만 시도는 좋으니까. 나쁜 바람 오는지 확인 좀. 현서야, 어? 저기 뭐가 검은 색깔이 보여. 뭐 어디? 어머? 진짜네? 저거 혹시 나쁜 바람인가? 우리가 이동하는 것에 따라 계속해서 똑같이 이동하는데? 망한 것 같아. 어쩌지? 여기에 착한 바람이 있다는 걸 여기에 착한 바람이 있다는 걸 알고 안 찾아오고 그냥 보고만 있는 건가? 나쁜 바람 오지마. 아니, 오지마. 또 어디 간 거야 진짜? 야, 여기다가 발을 묶어놓는 게 어딨냐? 야, 풀어주고 가. 아우 나쁜 바람이 나를 묶었어. 나쁜 바람이 묶은 거는 인간으로서 내가 할 수 없으니까 착한 바람한테 부탁할게. 좋았어. 다 풀었네. 근데 지금 움직이면 다 날아갈 것 같으니까 어쩌지? 와. 아이, 잠깐만. 따르. 좀 더 빠르게 내려갈 순 없는. 야 이건 아니지. 나는 이걸 원한 게 아니야. 그렇지. 현서가 왜 그래? 아니야. 현서가 어딘지 알고 있네. 착 아유. 나쁜 바람이 올 때 착한 바람을 밀착시키는 거야. 맨날 나쁜 바람이 착한 바람을 뭐 밀치고 들어오니까 착한 바람을 잡고 있으면 되지 않을까 싶어. 약간 바람의 미동이 약간 이상해지는 걸 보니 지금쯤 나쁜 바람이 오는 거 아닐까? 우리 모두 착한 바람과 손을 잡고 있자. 그래. 좋아. 그러니까 우리 둘이 서로 잡을까? 좋은 생각인데? 잠시만 조금 멀리. 이거 뭐냐? 여기에 착한 바람을 묶어두는 거야. 어머. 어쨌든 나쁜 바람이 오고 있다고? 이씨 꽉 잡아. 야, 나쁜 바람 너 뭔가 좀 수상한데? 오.